1 Corinthians chapter 3. Κἀγὼ, ἀδελφοί, οὐκ ἐδυνήθην λαλῆσαι ὑμῖν ὡς πνευματικοῖς, ἀλλ᾽ ὡς σαρκίνοις, ὡς νηπίοις ἐν Χριστῷ. Γάλα ὑμᾶς ἐπάτησα, οὐ βρώμα, οὔπω γὰρ ἐδύνασθε, ἀλλ᾽ ἡδὲ ἔτι νοῦν δύνασθε, ἔτι γὰρ σαρκικοὶ ἐστε. Ἅπου γὰρ ἐν ὑμῖν ζῆλος καὶ ἦρις, οὐκὶ σαρκικοὶ ἐστε καὶ κατὰ ἀνθρώπων περιπατεῖτε; Ὅταν γὰρ λέγῃ τις, ἐγὼ μὴν εἰμὶ Παύλου, ἕτερός τε, ἐγὼ Ἀπόλλωοῦ, οὐκ ἄνθρωποί ἐστε; Τί οὖν ἐστιν Ἀπόλλως; Τίδε ἐστιν Παῦλος; Διάκονοι, δι᾽ ὧν ἐπιστούσατε, καὶ ἑκάστῳ ὡς ܗ Κύριος ἔδωκεν. Ἐγὼ ἐφύτουσα, Ἀπόλλως ἐπάτησεν, ἀλλ᾽ ܗ Θεὸς ἐυξάνεν. Ὥστε οὔτε ܗ φυτύων ἐστιν τι, οὔτε ܗ πατίζων, ἀλλ᾽ ܗ αὐξάνων Θεός. Ὁ φυτύων δὲ καὶ ὁ πατίζων ἕν εἰσιν, ἕκαστος δὲ τὸν ἴδιον μισθὸν λήψεται κατὰ τὸν ἴδιον κόπον. Θεοῦ γάρ ἐσμεν συνεργοὶ, Θεοῦ γεωργίον, Θεοῦ οἰκοδομὴ ἐστε. Κατὰ τὴν χάριν τοῦ Θεοῦ τὴν δοθείσαν μοι, ὡς σοφὸς ἀρχιτέκτων θεμέλιον ἔθηκα, ἄλλος δὲ ἐποικοδομεί. Ἕκαστος δὲ βλέπετο πῶς ἐποικοδομεί. Θεμέλιον γὰρ ἄλλον οὐδεὶς δύναται θένει παρὰ τὸν κείμενον, ὅς ἐστιν Ἰησοῦς Χριστός. Ἐ δέ τις ἐποικοδομῇ ἐπὶ τὸν θεμέλιον χρυσίον, ἀργύριον, λίθους τιμίους, ξύλα, χόρταν, καλάμην, ἑκάστουτα ἔργον φανηρὸν γενήσεται· ἡ γὰρ ἡμέρα δηλώσει, ὅτε ἐν πυρὶ ἀποκαλύπτεται, καὶ ἑκάστουτα ἔργον ἁποίων ἐστιν τὸ πῦρ αὐτὸ δοκιμάσει. Ἥ τινας τὸ ἔργον μεινὲ ܗ ἐποικοδόμησεν, μισθὸν λήψεται· ἥ τινας τὸ ἔργον κατακαήσεται ζημιοθήσεται, αὐτὸς δὲ σωθήσεται, οὕτως δὲ ὡς διὰ πυρός. Οὐκ οἴδατε ὅτι ναὸς Θεοῦ ἐστε, καὶ τὸ Πνεῦμα τοῦ Θεοῦ ἐν ὑμῖν οἰκεῖ; Ἥ τις τὸν ναὸν τοῦ Θεοῦ φθείρει, φθείρει τοῦτον ὁ Θεός· ὁ γὰρ ναὸς τοῦ Θεοῦ ἅγιος ἐστιν, οἵτινες ἐστε ὑμεῖς. Μηδὲ σεαυτὸν ἐξαπατάτω. Ἥ τις δακὲ σοφὸς εἶναι ἐν ὑμῖν ἐν τῷ αἰῶνι τούτῳ, μωρὰς γενέσθω, ἵνα γίνηται σοφός. Ἡ γὰρ σοφία τοῦ κόσμου τούτου μορίᾳ παρὰ τῷ Θεῷ ἐστιν. Γέγραπται γάρ, ὁ δρασάμενος τοὺς σοφοὺς ἐν τῇ πανηργίᾳ αὐτῶν. Καὶ πάλιν, Κύριος γινώσκει τοὺς διαλογισμοὺς τῶν σοφῶν, ὅτι εἰσὶν μάταιοι. Ὥστε μηδὲ καυχάσθω ἐν ἀνθρώποις. Πάντα γὰρ ὑμῶν ἐστιν, ἦτε Παῦλος ἦτε Ἀπόλλως, ἦτε Κηφᾶς, ἦτε κόσμος, ἦτε ζωή, ἦτε θάνατος, ἦτε ἐνεστώτα, ἦτε μέλλοντα, πάντα ὑμῶν, ὑμεῖς δὲ Χριστοῦ, Χριστὸς δὲ Θεοῦ.